ঢাল হই। অইন্য আর উগ্গা হাদিসর মইধ্যে আছে, রসুলে পাকে বয়ান ফরমার, রমজানর রোজার মইধ্যে, রমজান মাসর মইধ্যে, রোজার মইধ্যে আল্লাহ পাকে রমজানর রোজা রাইক্যে দে মানুষ অকলর লাই বিশেষ বড় দুইয়ান নিয়ামত রাইক্যে। রমজানর রোজা রাইক্যে দে মানুষ অকলর লাই হয়ান নিয়ামত? দুইয়ান বিশেষ নিয়ামত। ইন কি? قال رسول الله صلى الله عليه وسلم للصائم فرحتان। হয়ান নিয়ামত? দুইয়ান নিয়ামত। فرحة عند فطره وفرحة عند لقاء ربه। রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, উম্মতে মুহাম্মদী অলর লাই বুলিয়েরে রমজানর রোজার মইধ্যে দুইয়ান বড় বড় বিশেষ নিয়ামত রাইক্যে, এক্কান অইয়ে দে ইফতারর টাইম, আর এক্কান অইয়ে দে হাইল কিয়ামতর মাঢর মইধ্যে দুনিয়ার জগৎ শেষ গরিয়েরে, হবর জগতত যনর ফরদিয়েরে, জান্নাতত যনর ফরদিয়েরে, দুনিয়ার মইধ্যে হষ্ট গরিয়েরে, যেই আল্লারে রাজি গরিবার লাই বুলিয়েরে রমজানর রোজা রাখির, এবাদত বন্দেগি গরির, সেই আল্লার লয় সাক্ষাৎ গরন্নান। এই দুইয়ান বড় বড় নিয়ামত। এক্কান অইয়ে দে ইফতারর টাইম, ইফতারর টাইম অইয়ে দে রোজাদারর লাই বুলিয়েরে বউত বড় নিয়ামতর টাইম। দুনিয়ার মইধ্যে যেতিক্কিন হষ্ট আছে, রোজা রাইক্যে বেশি হষ্ট অয়। রোজা রাহনর ফরে হনো গুনা গরিত ন ফারে, হানা ফিনা হাইত ন ফারে, স্বামী স্ত্রীর আদর মহব্বতর হনো হাজ গরিত ন ফারে। দুনিয়ার সমস্ত বিয়াগ্গিনরে লাথি মারি দিয়েরে একমাত্র হারে রাজি গরিবার লাই, ন হইবে না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লারে রাজি খুশি গরিবার লাই বুলিয়েরে যে সমস্ত মানুষ অলে রোজা রাখে, রোজা রাখিবার টাইম ইবার মইধ্যে রোজা রাহনর ফরদিয়েরে যেই সমর মইধ্যে ইফতারর টাইম অয়, ইফতারর টাইমর মইধ্যে বন্দা অলত্তে বেশি বেশি খুশি লাগে, কিন্তু ইফতারির সামনে রাখি যত ধরনর দুনিয়ার মইধ্যে ভালা ভালা হানা অল আছে, বিয়াগ্গিন ইফতার অক্তর মইধ্যে উপস্থিত আছে, কিন্তু বিয়াগ্গিন উপস্থিত থাকনর শর্তেও আল্লারে ডরাইয়েরে ইফতারির সামনে রাখি মগর গালর মইধ্যে দিত ন ফারের, মুখর মইধ্যে দিত ন ফারের, আল্লার ডরে রাখি। এরে হিম্মে টাইম ইবার মইধ্যে আল্লার দরবারর মইধ্যে যুদি হনো আল্লার গোলামে দোয়া গরে, আল্লাহ পাকে বলে হাত্তান নিচে লামাইবার আগে আগে বন্দা অলর গুনা বিয়াগ্গিন বলে মাফ গরি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে আরো হাদিসর মইধ্যে বয়ান ফরমার, বন্দা অলর এবাদত চাই চাইয়েরে ফেরেস্তা অলরে বলে লইয়েরে গর্ব গরিবো। ও আঁর ফেরেস্তা, ও আঁর মালাইকা, যেই বন্দা বানাইবার টাইমর মইধ্যে তোঁয়ারারে লইয়েরে ফরামর্শ গরিলাম, তোঁয়ারা আঁর বন্দার বিয়াফারে বদনামি গইল্লা, শেকায়েত গইল্লে। ও আল্লাহ, দুনিয়ার মইধ্যে যত এবাদত বন্দেগি আছে, আঁরা ফেরেস্তা অলে গরির দি না, তোঁয়ার বন্দা ইবা হন দরহার অইয়ে, বন্দারে বানাইবার হনো দরহার নাই। ইতারা দুনিয়াত যনর ফরদিয়েরে মারামারি গরিবো, হাডাহাডি গরিবো, খুন রাহাজানি গরিবো, রক্তপাত গরিবো, এইন তুঁই হইলে দে নয় না? ও আঁর ফেরেস্তা, আঁর বন্দা অলে আঁর মহব্বত্তান দিলর মইধ্যে রাখিয়েরে সারা দিন উয়াস আছিল, কিন্তু উয়াস থাকনর ফরেও আসর অক্তর মইধ্যে, ইফতারর টাইমর মইধ্যে, ইফতারির সামনে রাখিয়েরে আঁর ডর, আঁর মহব্বত কলবর মইধ্যে রাখিয়েরে সামনে বিয়াগ্গিন আছে, এক্কানও ন হার। ও আঁর ফেরেস্তা অল, অনরা সাক্ষী থাকো, আঁর বন্দা অলর জীবনর গুনা বিয়াগ্গিন আঁই মাফ গরি দিলাম। সুবহানাল্লাহ, সুবহানাল্লাহ। এই ইফতারর টাইম ইবা বন্দা অলর লাই বুলিয়েরে বউত বড় নিয়ামত, বউত বড় শুকরিয়ার টাইম। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমান, বিশেষ দুইয়ান নিয়ামতর ভিতরে দ্বিতীয় লম্বরর নিয়ামত অইলদে, আঁর বন্দা অলে যেতিক্কিন এবাদত গরে, আঁই আল্লাহরে রাজি গরিবেল্লাই, রমজানর এবাদত আছে, রোজার এবাদত আছে, দরুদ শরীফর এবাদত আছে, কুরআন তেলাওয়াতর আমল আছে, তসবিহ তাহলিলর আমল আছে, তাহাজ্জুদর আমল আছে, জকাতর আমল আছে, হজর আমল আছে, দান সদকার আমল আছে, যেতিক্কিন এবাদত গরি, আঁই বন্দার লয় সাক্ষাৎ গরিবেল্লাই নয় না? আজিয়া কিয়ামতর মাঠর মাঝে আঁর যে সমস্ত বন্দা অলে রোজা রাইক্কে, ওই রোজাদার অলর লয় আঁই আল্লাহ বলে সাক্ষাৎ লাভ গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقائه، عند لقاء ربه. আল্লাহর পয়গম্বরে হাদিসে পাকর মধ্যে বয়ান ফরমার, রোজাদারল্লাই বিশেষ দুইয়ান নিয়ামত আছে। এক্কান অইলদে ইফতারর টাইম, আরেক্কান অইলদে কিয়ামতর মাঠর দিন বন্দা অলে বলে আল্লাহ পাকর লয় সরাসরি সাক্ষাৎ লাভ গরিত ফারিবো। ইয়াত্তুন বড় এবাদত আর কি আছে? ইয়াত্তুন বড় বন্দাল্লাই চাহিদা আর কি আছে? ইয়াত্তুন বড় হনো নিয়ামত আছে না? তো নিয়ামত ইয়ান যদি অধিকার আদায় গইত্তে মনে হয়, রমজানর রোজারে টাইম মাঝে আদায় গরা ফরিবো। নাকি ফর্দা টানি টানি দোয়ানত হাইয়ুম দে? ঘরর মাঝে লুকি লুকি হাইয়ুম দে? তো ফর্দা টানিয়েরে যদি হঅ দে অয়, ঘরত লুকি লুকি হঅ দে অয়, জাগা ইয়ানর মাঝে আল্লাহ পাকে দেহের কি ন দেহের? আল্লাহ দেহের না? তো আল্লাহত্তুন লুকিত ফারিবে না? আল্লাহত্তুন লুকিত ন ফারিবে। তো কেন গরিবে? আল্লাহ সর্ব হালতত, সর্ব অবস্থাত, সব সময় আঁরারে দেকের, আল্লাহত্তুন লুকিত ন ফারিবো। আল্লাহরে